দারু বাক্কা ফাইছি, যাইতাম গি বাড়িত অখন। বউয়েও বারতার। এই যে দুনিয়া কিসের লাগিয়া, এতে গড়াইয়াছে দুনিয়া কিসের লাগিয়া, এতে গড়াইয়াছে। এই, এই বেয়াদব, তোর তো মৃত্যু অনিবার্য। আল্লাহ তো বিল্লা বিল্লা গেল। বাবা, তুমি কে? বেয়াদব, তুই আমার আসনের আশেপাশে আইয়া দারু তুকাস, তুই সাহস কই পাইছত? বাবা, আমি তুমারে বুঝছিও না, চিনছিও না। আপনে কে? আমি জিনর সম্রাট। আমি সেই কামরূপ কামাখ্যা থাকি আইছি। এত দূর আমি আইছি পাও হাঁটিয়া এখানে। বাবা, কামরূপ কামাখ্যা থাকি আইছে। আপনে আমরার ইনো থাকবা নি? আমি তো থাকমু। আমি তোর চউখে দিকে তাকায় দেখতাছি যে তোর তো অনেক বিপদ, তোর তো প্রচুর বিপদ বে। বাবা, এমন কিতা বিপদ আমার বাবা? বাবা। তোর বিপদ কাটিব, তুই আমার লগে থাকিস। আমার আসনো আইস তুই। উঠ, উঠ, তুই আমার আসনো আয়। লাল কাপড় পিন্দিয়া আমার আসনো আইস, বিপদ কাটিব। ওকে, চলে আও। এই তো আমার নিশানা, আমার শয়তানেরা আমাকে নিশানা বানিয়ে দিয়েছে। আসো, এই তো আমার আসন, এই তো আমার আসন। হে আসো, আসো হে খবিস, আসো হে নির্বিষ, আসো হে শয়তান, আসো, আসো, এখানে আসো, এখানে আসো। আসো, আসো। মিলে গেছে, এই তো মিলে গেছে। আহা, হ্যাঁ, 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 কালার মিলে গেছে। আমি খুশি, আমি খুশি, আমি খুশি, আমি খুশি, আমি খুশি, আমি খুশি। আমার আসন মিলে গেছে। আর লাগে না, আর কোনো কিচ্ছু লাগে না, কোনো কিচ্ছু লাগে না। আসো, আসো, আসো। আসো, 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 আসো। এ মা, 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 তুমি কোথায়? আসো, আসো, আসো। আসো, আসো, আসো। নির্বিষ, নির্বিষ। আসো, আসো। আসো, আসো, আসো। এত ভয় কেন পাও? আসো। ও, দেখি লাল কাপড়। ও আসন পাতিছে নি। বাবায় কইলে, অত বড় বিপদ আমার, যাই বাবার গেছে গিয়া বুঝিয়া আই গিয়া কিতা বিপদ অইলে। রাইতো ঘুম নাই, বুঝছি। ও বাবা, বাবা, ও বাবা, ও নু আমি আইছি বাবা। বাবা, ও বাবা, ও বাবা, আমি বাল বাচ্চা থুইয়া আইছি বাবা, আমি। বাবা, ও বাবা, বাবা, ও নু আমি আইছি বাবা, বাল বাচ্চা থুইয়া আইছি বাবা, বুঝছইন? বাবা, বাবা, চোখ খুলো বাবা। ও বাবা, চোখ খুলো, আমি আইছি বাবা। বাবা। বেয়াদব, উঠে দাঁড়া। অনুমতি ছাড়া বসতাছস? এত সাহস কোথায় পেলে তুই? বেয়াদব, বস। বাবা। আপনার আসনো যখন আমি আইছি, আমারে বদ্ধ থাকি বাঁচাউক্কা বাবা। বাবা। চিন্তা করিস না। নীলবিষ। বাবা, ই কিতা দিলে বাবা? তুই আরাম পাইতাম বাবা, আমার শান্তি মিলে বাবা। মাগো, তোর শান্তিতে আমার শান্তি। তুই আমার কথা মতো চলবি, চলবি? আমি যা বলবো তা চলবি? ওই বাবা, ওই বাবা। হ্যাঁ? ওই বাবা। তাহলে শোন মনোযোগ দিয়ে। বাবা। যা। আচ্ছা বাবা, আমি যা। তৈয়ার বাবা। বাবা, অইলো চাক্কু আর আগরবাতি নিতাম। তো তুই একটু মিলাইতাম কেন ভাই? দেখি যাই ভাই। ও দিকের হুয়ে গু, ছাগল ডাকে। ও বুড়ি নিতাম। ও বাবা, ও বাবা, ও বুয়া, ও বুয়া, ও বাবা। ও বাবা, শাবানা টিলার আসাম থাকি আইয়া এক বাবায় আসন গাড়ছইন। হাছানি বাবা? ও। তে আটো, আমার ইটা ছাগল আর লাগতাম দেখতাম রে। আও। খালি স্যার, ওইসব মাল আর মাল ভাইবে আমার লগে আয়। ও, আটো বাবা। বাবার লগে কুনু বিয়াদবি করা যাইতো নায়। জি না বাবা, আপনে যখন আমারে লইয়া যাইরা, আমি কুনুদিন বিয়াদবি করতাম না। আপনে যেখান কইবা ওখান। আয়, বাবায় যেখান কইবা ওখান বুঝি। ও, ঠিক আছে বাবা, আটো। বাবা, কিন্তু আমার টেকা দরকার। বাবা, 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 জেলা আমি লাইছি বাবা, দিয়া বলতে বাবা। আপনে যেখান কইছইন ওখান আমি মানিয়া নিছি বাবা, ওই তো আনছি বুয়া। বুয়া আনছি বাবা। বাবা, বাবা। হ্যাঁ? বাবা, আনছি বাবা। ও সিজারের বাচ্চা আনছি বাবা। বস, তুই দাঁড়া। সব আনছি বাবা। এদিকে আয়। যা। দেখছি যা। বাবা। তাড়াতাড়ি যা, তাড়াতাড়ি, তাড়াতাড়ি। তুই এগুলো আমার চারিপাশে জ্বালিয়ে রাখ। আমার চারিপাশে জ্বালিয়ে রাখ এগুলো। কাস্টমার চলে আসবে, তাড়াতাড়ি। তোরে যেলা কইছি ওলা কাম চালাই দিবি। ঠিক আছে? জি বাবা। ও আচ্ছা। বাবা, আচ্ছা। দে। ভাই, যা, আমরা। ইগু আমার মেইন সম্পদ। তুমরা তো আমার হকলতা বুঝিলিছো। জি। তুমরা তো আমার সবটা বুঝিলিছো। জি, বুঝছি। ওলা জাগাত থাকবায়, যদি উনিশ বিশ অয়, যেলা আইছি ওলা আগলো ছাড়াইয়া থুইয়া যাইমু। জি, আচ্ছা, বাবা। যেলা কইছি কামটা শুরু করি দিবায় কিন্তু। জি, আচ্ছা। আমার মানুষ আওয়ার সময়, টেনশন করবায় না। জি, আচ্ছা, বাবা। আইরা নি? জি, আইরা। আইরা নি? জি, আইরা। মা! কান থাকি আইছত? ও বাবা! ও বাবা! ও বাবা! বাবা, যাই। কান থাকি আইছত? বাবা, ইন্ডিয়া থাকি আইছি। ইন্ডিয়া থাকি আইছি, বাবা। ও তোর চিন দিলাম। ইয়া, এক চিন। ও বাবা রে। ও লো। বাবা, আর করবে নি? আর করবে নি? যা বাবা, আর মারতাম নি? বাবা। মারতাম নি? না বাবা, মারতাম নি? না, যাইমগি। ও তো বললাম। না বাবা, ও তো বললাম। বাবা। করিতাম নি? যাইমগি। যাইমগি বাবা। না। না বাবা, যাইমগি। বাবা, যাইমগি। আর ইলা আইতাম না বাবা। ও বাবা, বাবা, আর আইতাম না বাবা, আমি না, তুই আইতে। বাবা, আর আইতাম না। তুই আইলে কিলা, তোর সাহস কানো পাইলে? আমি আর আইতাম না। তুই তো সাহস কানো পাইলে তুই? না বাবা, আর আইতাম তুই ইন্ডিয়া, তুই আইলে বাংলাদেশ, তোর সাহস কানো পাইলে? তোর সাহস কানো পাইলে? আমি আর আইতাম না বাবা। বাবা, আমি আর আইতাম না। বাবা, আমি আর আইতাম না বাবা। কখন আইছো? তো লো। বাবা, আমি আর আইতাম না বাবা। ও বাবা, আমি আর আইতাম না। জীবনও লাগি। না বাবা। বাবা, আমার তো বড় বাবা, আমি আর আইতাম না বাবা। আরো আইস। আর আইতাম না বাবা। তুই কোন বায় দিয়া আইছত? ইন্ডিয়াতে আইছি বাবা। ইন্ডিয়ার কোন বায়? ও ফারে দিয়া বাবা। বড় পাত্তর গেলাম এই দিন। জিও বাবা, আইছি বাবা, আর আইতাম না বাবা। না বাবা, আর আইতাম না। বাবা, আমার বিদায় দিলাও, আমি যাইমগি, আর আইতাম না বাবা। যাইতামগি বাবা। যাইবে কি তো? জিও বাবা, যাইমগি। ও যা। এ, অজ্ঞান অই গেছে। গেছে গিয়া। গেছে গিয়া। যা, যা, যা। জিকা যাইন তারা কেনে আইছো, জিকা। জিকা, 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 জিকা। কিতা রুগী রে বাবা? আমি বহুত দূর হইতে নে আইছি। তানর নাম হুনিয়া যে জিন সাধক বাবা অনো আছইন, ও টিল্লার উপরে। আর আমার তো খালি পেটো বেদনা, মাথার ধরা, গ্যাস্ট্রিক, বহুত জাতর সমস্যা। এই মূর্খ, থাম! বাবার গেছে অততা কওয়া লাগে না, বাবা এমনেও বুঝইন। এই, তোর সমস্যা আমারে কওয়া লাগতো নায়, তোর চালান কাটা লাগবো। তোর বহুত সমস্যা, তোর আর্থিকভাবেও সমস্যা আছে। হে কইয়া দিব সবতা। আমি তোরে এমন একটা জিনিস দিমু, সবতা শেষ, সবতা শেষ অই যাইবো। জি অয় বাবা, আমারে কিচ্ছু দেউক্কা আপনে। তুই আমার উপরে বিশ্বাস রাখস নি? জি অয়, জি অয়, জি অয়। বিশ্বাস করস নি? জি অয়। হাত দে, হাত দে, হাত দে, হাত দে। হাত দে। কাম অই যাইবো, যা, যা, যা। তার লগে দেখা কর, যা, যা। বাবার আর্জি মানা লাগবো। ঠিক 12টার সময় কাইল একটা কলসি লইয়া আর 501 টেকা লইয়া আইবায়, ঠিক 12টার সময় অনো মিস করবায় না। যাও। জি আচ্ছা। যাও। কয়টার সময়? 12টার সময় ঠিক আইতাম। 12টার সময় আইবায়। জি আচ্ছা। বাবা, আমার কান্তা শুনিলে, আমার সময় নাই বাবা। তোর তো ধৈর্য নাই রে, তোর ধৈর্য নাই লাগি তো তুই ব্যবসাত লস খাইরে। বাবা, আপনে সঠিক কথা কইছইন বাবা। বাবা, আমারে আমি সঠিক কইতাম না যদি ইনো বইলাম অনে নি। তো বাবা, আমারে দয়া ধৈর্য ধর। আমার গুয়াক, ধৈর্য ধর। এই, বাহ। তোর নাম কি? জীবনের আলো বাবা। হ্যাঁ? জীবনের আলো। জীবনের আলো? জি বাবা। হাত দে। হ্যাঁ? এ তোর তো মারাত্মক সমস্যা। তুই যেবায় হাত দেস লস, তোর শনির দশা, তোর শনি পাইছে তোরে। তুই যেবায় হাত দেস শুধু লস আর লস। হাছা কইছি না মিছা কইছি? জি বাবা, তোর পাত্তরর ব্যবসাত লস অইছে। জি বাবা। তুই জাফলং থাকি একটা পাত্তর আনাত লাগিয়া গাড়ি উল্টি গেছে। জি বাবা। হাছা কইছি না মিছা কইছি? জি বাবা। এই, যেলা কইছি বুঝাই দে, তার লগে যা। যা, এ যা, বাহ। ইগু সমস্যা বড়, টেকা বলে কইবে। ওকে? যা। তোমার সমস্যা অইলো বড়। জি। বাবায় বুঝছইন? জি। 1001 টেকা লইয়া আইবায়, আর বড় কলসি একটা লইয়া আইবায়। জি, আচ্ছা। যাও, যাও, জি, আচ্ছা। যাও। বাবায় কইছইন কলসি এগু লইয়া আইতাম, এখন তো কলসি তো পাইলাম না, ফাটা এগু পাইছি, ওগু লইয়া যাই গিয়া। আয় চাই, আয় রে বা, আয়, আয়, ও ভাই, আয়। ভাই, আয় রে বা, ভাই, আয় রে বা, আমি বড় বিপদো আছি, কত সমস্যাত আছি, আয়। আমার সমস্যাখান যদি দূর অয় তে, ফাটা এগু নেউক্কা গি বাবা, কুনু সমস্যা নাই, আয় রে বা, আয়, আমি বড় বিপদো আছি রে বা, আয় রে বা। বাবা, আমি আপনার কথা মতো লইয়া আইছি, আমি কলসি পাইছি না, ফাটা এগু লইয়া আইছি। হ্যাঁ? এই বেয়াদব, আমি কইছি ফাটা কথা কইছি না আমি। আনিলছস যখন, তারাইন দে। যাও বা, তোমার সমস্যাখান সমাধান। তো বান্দিয়া। তুইও নব। এ, মে মে করিস না, হারাই দিমু চাক্কু। এই, আর্জি দে। জি, জি, জি। বাজে। জি, ওই লোকটা। অনে, ও 7 দিন পানিত ভিজাইয়া খাইবে। জি, জি। 7 দিন ভিজাইয়া খাইবে, 7 দিন কুনুখানো ফোন করতে পারতে না। জি না, জি না, জি না। মোবাইলর বারাত আইবে নেটওয়ার্কর। জি। অনে। জি, আচ্ছা। যা, যা, কাম অই যিবো, যা, যা। চাকি বান্ধিয়া তো। অনো বান্ধিয়া তো চাকি, আমার খুঁটাত বান্ধিয়া তো। জি, জি। সার আমার তো। এই, ইগু এখনো আইলো না নি? বাবা, ও দিক্কা বড় কষি লইয়া আর বাবা। আনি। তুইও মানরে না, আর বাবায়ও বড় কষি ছাড়া মানরা না, এতে বড় কষি আর পাইয়ারও না বাবার লাগিয়া। বাবার দিলাইলে মনে কয় সব সমস্যার সমাধান অইযিবো, বাবার গেছে এই কষিটা দিলাইলে মনে কয় হকলতাউ একবারে সমস্যার সমাধান অইবো। আসসালামু আলাইকুম বাবা। ওয়ালাইকুম আসসালাম। বাবা। বসো, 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 বসো। আমি বুঝছি, বুঝছি, তুমি সফল অইবায়। তুমার এদিন সবটা সম্ভব, কাশি লইলাও, এ কাশি আন। ও নউক্কা বাবার কাশি। কাশি আন। নউক্কা বাবার কাশিটা জুইজাইত করিয়া বাবা। দুইটা আন, দুইটা আন, কাশিটা দুইটা আন। যা, আমার ও আসন নিয়া থই দে, যা। থাকি, থাকি, তুই থাকি। আমি যে কইয়ার তানরে, যা। এই! ওকে বাবা। এদিকে আসো। ও নে তাবিজ। দেখো বাবা। 1 মাস 32 দিন। জি বাবা। পানিত ভিজাইয়া ফজরর পরে গোসল করবে। জি আচ্ছা। খালি তুই নায়। জি আচ্ছা। তোর ঘরর সবে। জি আচ্ছা। টেকা দে। জি অয়, আমার বউয়েও করতো অইবো। সব অল টাইম হুরুতাইন, হুরু থাকি বড় পর্যন্ত সবে গোসল করতা। বউয়ে নু আসরর বাদে গোসল করো। ফজরর পরে গোসল করবা এক কলটিয়ে। জি আচ্ছা। টেকা বার কর। জি আচ্ছা। তোরে কত কইছিল? কইছিলা 501 টেকা। ভুল কইলে কিন্তু, দেখ, মিথ্যা কথা কইলে কিন্তু ফাঁসিবে, গাড়ি আর একটা উল্টিবো। ভুলি গেছি বাবা, 1001 টেকা মনে হয়। হ্যাঁ, ও জাগাত আইছত, গাড়ি জাগাত আইছত। জি, ও নউক্কা বাবা। দিলা। ও নউক্কা বাবা, গুনতা, হ্যাঁ, ইয়ে করউক্কা, আর আমার লাগি দোয়া করইন যেন বাবা। আচ্ছা। বাবা বুঝছইন না নি? থাম, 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 তোরে একটু দোয়া দিয়া দেই। দেখো বাবা। এই নীলবিষ, আসো, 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 আসো। ওকে রক্ষা করো। যা, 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 যা। এই বাবা। যা, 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 যা। আই বিয়া অই গেছে 6 বছর, এগু সন্তানও মুখ দেখাইতো পারের না আমারও। আয়, বাবার গেছে যাই, তাই দুনিয়ায় তো টিল্লা অই গিয়া উঠিছইন। নিচে তো আস্তা বুড়াটা নষ্ট দোয়াইরাম গাড়ি। বাবা, বাবা, আমার বউ লইয়া আইছি। আরে বাবা। আমার জীবনে ইলা দেখলাম না কুনুগু, বড় সুন্দর লাগে। টিল্লার উপরে দিলাম, পাই মুসিদটা করছি না, কামটা করতে অইবো অখন বুঝিয়া শুনিয়া। এই তুই কিগু? সমস্যা তোর না অগুর? বাবা, আমার বউ 6 বছর অইছে বিয়ার, কিন্তু একটা সন্তানর মুখ দেখরাম না বাবা। এই বেটা চুচা, বিয়া করছত তোর থাকি 6 ইঞ্চি উচা, গুয়া গাছর লাখান বেটিরে বিয়া করছত, তুই তো আখলোর তো বেড়া খাইলছত বেটা। অগেলাত যা, অগুরে অগেলাত দে। তুমি অগেলাত আও গো। এদিকে আসো। যাও। বেয়াদব। অসুবিধা নাই, আমরা বাচ্চা অইলে অইছে, তুমি যাও গি আমরা। বুঝছো বালা, বাচ্চা অইলে অইছে। আত বার কর, এনো আত বার কর। আত বার কর। এই, তোর বউ তো বড় বেয়াদব রে। বাচ্চা অইতো কিলা? অসুবিধা নাই, আমরা বাচ্চা অইলো। আনখা বাচ্চা অই যাইতো নি? জি না, আব্বা। বাবার আত তো গেছে, অইতো অইবো। বাচ্চাও দিলা কই একবার, বাবা। তো করে কর, টিপা মার তো আতো জুরে। টিপা মার, টিপা মার। ধর জুরে। টিপা মার গো। জুরে ধর। ওই যে রাখিস। অসুবিধা নাই। জুরে ধর, রাখিস। এ চা আত থাকি। আতো ধরতে খালি জানে কয়নি? আজকে সূর্য ডুবি গেছে, কালকে ঠিক 6টা 25-ও তোর বউরে একলা পাঠাইবে। যদি তুই লগে আইবে, তো অউ যে বাঞ্জি অইলো, আর জীবনে বাচ্চার মুখ দেখতে নায়। না বাবা, আমি আমার বউ যা। দিলাইমু 6টার সময় নিয়া। যা, কুনু আর্জি লাগতো নায়, তোরে আমার মায়া লাগছে, যা। বাবা গেলা কইছে 6টার সময়, তুমি আইও। রে সাইবার খাউরি। আই 6 বছর অইছে বিয়ার, একটা সন্তানর মুখ দেখাইতে পারছে না আমারে। আর এই মুখে কেমন কে বিয়ার আন্দা করে দিবি। না যাও, তুই একবারই নয় সিলাই, আর এখানকে বিয়া করবি। আচ্ছা, বাড়িতে আগে যাবো, যাই। হ্যাঁ। আমি যাইতাম না, এটা বুঝছো নি? কারণ ওই দেখো, তোমার সামনে আমার আতো ধরছে, এর বাদে খরচা ওখান থেকে ওখানে যাইতাম, বুঝছো নি? এগু লুচ্চা, এর বাদে খরচা কালকে সন্ধ্যা বাদে আমি একলা যাইতাম, এখানটা তুমি কিতা বুঝো না নি? আমি তো বাচ্চা আশায় তো সবটা তো বলে গেছি, আশা উঠতো। হ্যাঁ, ও আমার বউরে একলা কিওর লাগিয়া নিত? তে আমি এক কাম করি, আমি এক কাম করি, তুমি বাড়িত যাও, আমি মেম্বার আর গাঁওর মানষর গিয়া দোলা করিয়া ভন্ড বাবার গেছে যাইরাম। এগুলা দেখিয়া দিরাম আমি গিয়া। আচ্ছা, তুমি বাড়িত যাও। আচ্ছা, তুমি যাও আর কি। হ্যাঁ, যাও। বাপ, তো গাঁও তো ভরি গেছে। কিন্তু মেম্বার চাচার গেছে গিয়া তো কইতে অইবো। গাঁও যারে পান তারে গিয়া আমি এখন গিয়া কইতে অইবো গিয়া। ও ভাই, ওই জীবন। ও, তুমি যেন হউ ছাগল গেছিলে বাবায় লইয়া গেলা। হউর বাড়ি থাকি 5000 টেকা খরচ করি আনি ও ছাগলটা আনিয়া দিলাম রে বাবাই। বুঝছো নি? অখন তো দেখা যায় রে ভাই গো ভুয়া, কুনু জাত, কুনু কিচ্ছুর আগামাথা নাই, লাইন বাগা নাই, কিচ্ছু নাই, ভুয়া বাটপার, কও চাই, কুন সমস্যা রে বাবাই, কও চাই, গাঁও দেশর মাঝে আইলো। তুমার যে দশা ভাই, সেম আমারও দশা। অখন আমিও কইবার জাগা পাই না, তুমিও কইবার জাগা পাইরায় না। আচ্ছা, গাঁউত বারইছি তো নু। তে দেখি ময় মুরব্বিন তো আছইন তো। আচ্ছা, যাই হোক। ময় মুরব্বি অকলর কাছে কইয়া দেখো, ওগুর একটা প্রস্তুতি নেও রে বাবাই, প্রস্তুতি নিমু, আর তারে গাঁও ছাড়া করা লাগবো তো। আরো মানষর লগে প্রতারণা করবা রে বাবাই, বুঝছো না নি? আমরা ধুকা খাইছি, খাইছি, আরো মানষে ধুকা খাইছে, খাইবো ইলা মেলা। ও ভাই, কিতা অইছে? সমস্যা কিতা? ভাই, মাতিয়া লাভ নাই। ও যে সামনে টিল্লার ভিতরে ভন্ড দেখো বইছিল। আচ্ছা, আচ্ছা। এ আমার বউর আতো ধরিয়া ফু দিল। হ্যাঁ। 6 মাসে, 6 বছর থাকি আমি বাচ্চা পাইরাম না, ওরে গেছলাম। বউর আতো ধরিয়া কয়, 6টার সময় বউরে দিয়া একলা চাইতাম। হ্যাঁ। অখন কইছি, বাজারো যেন পাইমু। হ্যাঁ। বিচার দিমু, মুরব্বি লইয়া গিয়া বিচার দিমু, অখন তো এগুলা আপনারা সমাধান করি দিন। আমরাও রে ভাই, অউ এক দশায় পড়িয়া বিপদো পড়ি গেছি। ও, আপনারাও আমরাও পড়িয়া পড়ছি। আমি 5000টা টেকা খরচ করি হউর বাড়ি থাকি আনিয়া বড় ছাগল লইয়া দিছি, বুঝছো না নি? এর বাদে কুনু জাত, কুনু কাম নাই, চার টাকা দেয় এগু প্রতারক। অখন আপনারা আউক্কা যাই বাজারে দি। জি অয়, আমরা আউক্কা, আমার লগে আউক্কা। তুই তো দেখি সারা গাঁও জানিলি। সব জানি, যাই আউক্কা। বুঝছো নি? জি অয়, জি অয়। এগুলো ভালা একটা প্রতিকার লওয়া লাগবো রে বাবাই। ও, আউক্কা ভাই, আউক্কা। আমরা মেম্বার সাহেব তুকাইয়া গিয়া বার করি। সামনে বাজারে সার উঠে ভাই। বার করিয়া গিয়া এর কথাটা কই। আর না তো আরো নষ্ট করবো, বুঝছো নি? আই, আউক্কা, আমার বউ আছে তো। ও বাবা, বাবা, ও বাবা, গিয়া ওরো বাবা, বুঝছো, দোকানর মানষে আলোচনা কররা, বুঝছো নি? ও বাবা, বাবা, কিসে উঠে রে বাবা? মানষে দোকানর সমালোচনা কররা রে বাবা, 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 এই, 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 কিসে উঠে রে বাবা? ও বাবা, কিসে উঠে? কিসে উঠো? বাবা, বও, কিতা অইছে, বও? মানষে কষি বসে, বও। মানষে কষি বসে খাইয়া রে বাবা, বুঝছো নি? কিসে উঠো? 6টার সময় ও স্যার। আল্লাহর দিন আর থাকতাম না রে বাবা, কিসে উঠো? কিসে উঠো? এই, পাগল অই গেলে কিতা লাগি? শান্তিতে কও, কিতা অইছে আমারে? ও বা, আমরা যেমন টাইমে করছি, মানষে আইয়া লাঠি উল্টে কথা লইয়া মেম্বার চেয়ারম্যান হকল দিয়া আইরা, রাস্তা গাঁওর মানুষ উল্টে আইরা রে বাবা, বাবা। কোনটাই উঠি যাওয়ার বারো সে যাই গিয়ে আমরা বাবা। ভন্ডামি কেন করলাম? তো করলাম না নিতে, বাসে কষি কষি খাইলাম। তুই ফুড়ি করতে বাচ্চা হয় না, বা তুমি যে আতো ধরছো। মানব সেবা। আল্লাহ রে, আল্লাহ রে, যাইস না বাচ্চা, ওই যে বাচ্চা, এই যে কান দিয়া গিয়া কইছে, আস্তা গাঁও জিতবে। কিসে উঠে রে বাবা, বাবা, উঠো রে বাবা। ঘুরে না কইছি 6টার বাদে আইতো, 6টার বাদে যাই। 6টার বাদে, গো, না, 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 যাই বাবা, আল্লাহ রে, উঠি যাও 6টার বাদে যাইবে। না, আমি আমার তুই কে না, তুই মরে নে। না। তুই মরে নে। আতীতে স্মরণ চলে না, দিনে দিনে অবশ হয়, আগের বাহাদুরি এখন গেল কই, গেল কই, আগের বাহাদুরি এখন গেল কই। ও সোনার মাই, ঘর খানা তো বানাইতাম, অখন ফুয়াইন তো ওদিকে যে বেজার লাগাইছে না, গাঁও গ্রামর যে অবস্থা। আল্লাহ, আমার ধনাই যাইব গি। কোন যাইব বাজারে দিন না কিতা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার চাচা, কিতা ভালা আছইন নি বা? ওরে বাবা, আল্লাহ বাঁচাই যা। তোমার জান হান্তা ভালা জি, আছে? আলহামদুলিল্লাহ ভালা। আইছলাম আপনার কাছে থুড়া দরকারে। ও কিতা? তো শুক্রবার যে বিচারে গো, ও মবতর আর সুরাওয়ালি। ওই, ও। কোনো বাজারে ওই আপনারাও তো কাজে পাইছইন না। ও কিতা হইছে? বিচারে গো ডুলি গেছে বা, বাজার শুক্রবার হয়ে গেছে। ও, ও, বাজার শুক্রবার হয়নি। ও মবতর ফুড়ি করে দেখা তাইরা কই না, এখন বেটা খুব আতবাদে করে রে বাবা, তাও বদলা তারিখটা। ও বাদর শুক্রবার কইলি যে আপনারে পাইছি না, তার এখন বাদর শুক্রবার ফাইনাল হয়ে গেল। আচ্ছা, আচ্ছা, বাদর শুক্রবার ফাইনাল হয়ে গেছে। আর এই শুক্রবার আমিও থুড়া যাইতাম, ও ভাই, বারা আমার ঘর হান্তা অনু বানাইতাম। ইয়ো, আপনার কাম তো ধরাইছইন না এখন। ধরাইছি না এখন, ও ধরাই দিমু অদ্য সদ্য। তারাও না কিতা বাজারে তে বাদে যে চা উঠে খাইমু, ভাই, ঠিক আছে, চা। যাই হোক। চলো, কই আছে, বাদে চা উঠে খাইমু গিয়া। ও যাই। ওই তো আছে, ওই তো মেম্বার চাচারে পাইলিছি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? ভালা আছি। ও বাজারে যাইতাম আছলাম, কইলাম আপনারে গিয়া চার হোটেলো পাইমু, ইনো আর যাওয়া লাগছে না, অনো পাইলাম আপনারে। না, ও যাইতাম গিয়া, আমার বাতি যাইলো, অন্য কিতা দরকারে, ও বিচার একটা লাগি। আর যাইতাম পারছি না, ও রুয়ানা দিলাইছিলাম আর কি। জি, আমরারও তো ও সামান্য বিচার এটা, ও সমস্যা, সমস্যা বলতে মনে করি লোক, আমরা ইনো মাঝে বন্ধ গুয়াইয়া আমায় গেছে, গাঁওর ভিতরে আমায় সানিয়া মাতি, এটা রাখেন না অবস্থা, ও তাহলে আমরাও আপনার কাছে রুয়ানা দিলাম। বন্ধ কিতা, কিতা বুঝছি না, মানে ভাঙ্গে না কই। ও তাইন জিন সাধক বলে জিন বাবা, এখন আমারে কইছইন যে ব্যবসা বাণিজ্যর যদি আমার লস অর, যদি উপকার অয়, তে বড় খাসি একটা লইয়া যাইতাম। আমি বড় খাসি হউর বার থাকি কর্জ করি পয়সা, বুঝবাইরা তো লস অয় এখন বর্তমানে, কিন্তু কর্জ করি পয়সা লইয়া ইয়া জিন বাবার গেছে গেছি খাসি লইয়া, বুঝছইন না নি? তো ও সমস্যা খালি আমার নায়, বিভিন্ন মানষর ধরনর প্রতারণা চলে। আচ্ছা, আমিও আচ্ছা, দিছি তোমার খাসি একটা, বুঝছইন নি কিতা কইছি? আমারে কইছইন আরো 505 টেকা দিতাম, আও আমি দিছি। দিয়া ও তো আমারে জিন বাবায় কইছইন। অর্জুন বাবা, আইছইন নি দা? ও, ইতা তার আচ্ছা, তোর কিতা বেটা? আমারও সমস্যা আছে, আমার বিয়া অই গেছে আপনার 6 বছর। একটু সন্তান না, মানষে কইছইন আর আমি গেছলাম দৌড়িয়া। ও সাবনা টিল্লার উপরে। গিয়া বইলাম বালা কথা, বউ লইয়া গেলাম, আমার দাড়ি মারি টান দিলাইন ও গালাত, আর বউ নেই তার মধ্যে গিয়া আর টান দিলেন কি? নিয়া তাইন মায়া দেই। ও সমস্যা। ওইছে বন্ধ করো, বুঝছি। ও তোমরার কথা অইলো, হানু ভাতিজা, যে গাঁওত ও জিন সাধক না কিতা? জি, জি। জিন সাধক নামে একটা বাটপার ঢুকছে। জি, জি, জি। তারারে আমরা প্রতারিত করছি। জি, জি, জি। এর থাকি উচ্ছেদ করানি লাগবে, আর তো কিছু না। জি না, আর হয়তো আমরা হয়রানি অইছি, আরো মানুষ হয়রানি হোক না। ওই তো। জি, জি। আর তোমরা হদিন দেখো নে। আমরা তো ইতা জানোর জ্বালায় ইতা দেওয়া দেওয়ি। বিপদো পড়লে তো বহুত জিনিস যে সাধু আইলো, গাঁও থাকি উঠে বলতো, যে সাধু আইলো, অন্য খান থাকি গাঁওর ভিতরে আইলো, আর যে সাধুরে নিয়া দিলাইলা বেললাড়ি, জিন সাধক, ইতা বলতে পারছি না, কিছু কুনতা নাই, কুনতা নাই চাচা। এখন এক কাম করুক, আপনে চেয়ারম্যান এখন বউত করুক। আর গাঁওর হকল ফুয়া ভাতিজা হকল মিলে ময় মুরব্বি আপনার লগে থাকুক। গাঁওতে বাড়িয়ে বাড়িয়ে যাই। ও, তে কাম করো বেটা। এক কাম, এখনো যাই গি, আমার মনে হয় এখনো যাওয়া ভালা। ই বিষয় নিয়া সময় নেওয়া ঠিক না, মেম্বার সাব। আপনে কিতা কইন? তে এক কাম করো, ভাতিজা, চলো। জি, জি, যারে পাইবো তো সবরে লইয়া। জি। ও তারে বাড়ি, এই গাঁওতে বাগাইতো মেম্বার সাব। জি, জি। এ তো বেইজ্জতি। বেইজ্জতির শেষ নাই। গাঁও তারা বেইজ্জতি। জি। মোবাইল নিয়ে ওরা চেয়ারম্যানরে কল দিয়ে দেবা। চেয়ারম্যান জি। আমার নিশানা লাগে না রে। টেকা নিতে সমান নিছো। টেকা নিতে সমান নিছো। আমার লগে করি নে। লগে করি নে, লগে করি নে। লগে করি নে, লগে করি নে ভাই। দেখরা নি, আস্তানা কুন জাগাত পড়ছে আইয়া? হ্যাঁ? গাঁওর নাভির মাঝখানো বইছে, এমন জাগা টিল্লার মাঝে মানষে কুনু পাত্তা নাই, আর মানষরে অউ রকম দেখরা নি। ই বেটার বউর আতো ধরিছে। আর গরু, খাসি, ইটাও তো ওই দাদার কাছে খাসি একটা লইয়া। আমিও দিছি খাসি একটু। আমিও খাসি একটা দিছি। গাঁও যদি সব দিন ধরে লুটিয়া গেল, দুই খাইবো মানুষ। আপনারা কইতা মেম্বার সাব। হুনো, তোমরা ভাইয়া কত সময় হুনো, আমি তোমরারে কই না ভাইয়া। হ্যাঁ। তোমরা আসলে রুন্দা দিলাইবায়, বুঝছো নি? প্রথমে আসল রুন্দা দিলাইবায়। আমি চেয়ারম্যানর লগে মাতিলাম, চেয়ারম্যান আইতা পারছইন না। আমার তাই ড্রাইভার দিছইন বসাইয়া। গিয়াও রুন্দিবায়, বাদে বাতি গেলা বুঝবো নি আমি, কিতা কইছি বুঝছো নি? আর চলো, কোনো চলো, ও উতারে পাইলে, বন্ড উতারে পাইলে এমন ধুলাই দেওয়া দিমু আর কি। কোন জাগা বা, কোন জাগা? এ, ইনো তো নাই বা, বন্ড কুম্বা বাকি আছে। এই কিতা? গেছে কি? ও কিতা হইলে? হ্যাঁ? কুম্বা বাকি গেছে। ভালো করি দেখো তুমি তাই। না, না, আমিও ছাগল একটা দিলাম। মেম্বার সাবরে আনিয়া তুমি কিন্তু অপমান কররায়। না, না, অপমান না, তো অন্য আছিল তো, অন্য থেকে আমার এত ধরছে, বুঝছেন নি? হুনো, আমি তোমরারে কই। যোগ্যে। ও যে মুরব্বি বেটারে কষ্ট দিলা, ইনো তো কুনুগু নাই। ও কই গেছে গিয়া? আমিও ছাগল এগু না দিছি। তুমি কিছু হও ওটা। আমি আর কিতা কইতাম, চাচা, এখন তো তাইন কথা বউর আতো ধরছে, এন করে ছাগল দিছে, এন করে ছাগলও দিছে। ও দাদা উপস্থিত তো কুনতা পাইয়ার না। বন্ড বাগছে ইন থাকি। তুই তো খবর পাইলো কিলা আমরা যে আইয়া, তুই ওই তো ওটা ছুরি দেখিয়ার অন্য মাঝে তো। হ্যাঁ? ওই তো ওটা প্রমাণ। দেখছইন নি আপনারা? অখন আমি কই, আচ্ছা, যাও, ইবার অইছে, আর বাদ দেও, অখানো ফালাই দেও। অখন অইছে গিয়া, ইখান খবর দেখাই, ও কইলিছে, আর ইটা বাগি গেছে। বাগি গেছে, জানলে বাগি গেছে, মেম্বার সাব। ও, জান লইয়া বাগি গেছে, আর বাদ দেও, ইটার মাত মাতিও না। ওই কিমান গেছইন গি, কিতা কইছি বুঝছো নি? জি, জি। অখন আমরা কিলা সচেতন অইতাম, আমরা কিলা বালা উড়া থাকতাম, ইটা গাঁওর সবে মিলিয়া একটা পরিবেশ, সুন্দর পরিবেশ গঠন করো। জি, জি। মেম্বার সাব, বারা গাঁও থাকি আইয়া আমার গাঁওত বইলো, আসন পাতিলো, আমরার গাঁওরও তো দুই চাইরজন আছলা আনি। এরা তো আগে কওয়া দরকার আছিল নি। আমরার গাঁওর তো, আমরার গাঁওরও মানুষ ঠিক নাই। কারণ ইটা উঠি গাঁওর মানুষ ঠিক আছে। খাসি দিলা, তাইন কোন হিসাবে দিলা? তুইও তো দিলাইলে বেটা বেল্লারি। আমরার গাঁওর মানুষ যদি ঠিক থাকইন, তাইলে গাঁওত আইয়া বাইরা কুনু দিয়া আসন পাততে পারতো না, বাইরা কুনু দিয়া ঠকাঠকি করতে পারতো না। আমরা সবে মিলিয়া সামনের শুক্রবারে বইয়া একটা সংগঠন করিয়া, মানে সংগঠন তো আর আছেও, একটা বৈঠক করিয়া সবে একটা ডিসিশন ফাইনাল করো যে ই গেরামর ভিতরে কুনু বাইরা দুর্নীতিবাজ, ধোঁকাবাজ, ও যে মুল্লাকি, ফিরাকি, ইটা থাকি আমরা বিরত থাকতাম কিলা, অর্থাৎ একটা মাত অইবো শুক্রবারে, সব উপস্থিত থাকিও। কিতা বলে? দরকার, ইখান দরকার। আর ইখান বাদ দেও, আর শুক্রবারে আমরা বইয়া মাতিমু নে, আর আল্লাহর আওলা, অখান থাকি তোমরা সব দিন সচেতন অইয়া থাকিও। কিতা বলে? হ্যাঁ। আর এক কাম করো, চলো যাই। কষ্ট অইল না, আপনারা মুরব্বী মানুষ। আচ্ছা, চলো। আইও রে। আচ্ছা রে বাবা। সালামু আলাইকুম। ইউটিউব চ্যানেল সিলেটি লিমন মিডিয়ার পক্ষ থাকি প্রিয় ভিউয়ার্স সকলরে অসংখ্য ধন্যবাদ। আজকে আমরা দীর্ঘ 4 মাস পরে নাটক ধরছি। আশা করি আমরা ভিউয়ার্স সকলে আগামী সপ্তাহে আমরা নাটক নিয়মিত পাইবা। আর আজকে আমরা যে নাটকটা আমরা কাজ করছি, নাটক নাম অইলো গিয়া জিন সাধক। আমরা ইউটিউব চ্যানেল সিলেটি লিমনও পাইবা, আমরা পেজ থাকি লাইভও করা অইছে। প্রিয় ভিউয়ার্স, আমরা বাস্তবতাতে এই সমাজর অনেক সময় আমরা প্রতারিত অই, ধুকাত পড়ি এরকম মিথ্যা। আসলে জিন সাধক বলতে এরকম কিছুই নাই, কুন্তা নাই। এই বিষয় নিয়া আমরা নাটকগুলা করছি। আমার নবাবুল্লাহ ভাইয়ে জিন সাধকর অভিনয়ে কাজ করছইন, আমরা সবউ আছলাম। তো আমরা বুঝাইতে সবসময় চাইছি যে আমরা যে কোনো সময় সমাজর আমরা এরকম ঘটনা যখন ঘটে, কেউ অসুস্থ অইলে আমরা দেখা যায় মানুষর পরামর্শ দেখা যায় গিয়া অমুকর কাছে যাওগি, মেসাবর কাছে, অউ জিনের সাধকর কাছে যাওগি। মূলত আসলে ইতা কিচ্ছু না, সারাউ ভুয়া। আমরারে কিন্তু এটা হয়রানি করে তারা। আমরা এখান থাকি সব বাঁচিয়া থাকতাম, এরকম হয়রানিতে আমরা বাঁচিতাম এবং বাঁচালে পরামর্শ দিতাম, সব ভালা থাকবা। আর আমার নবাবুল্লাহ ভাইয়ে কিছু কইবা। একটা সুন্দর পরিবেশ গঠন করতাম, আর ওটা হইছে। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আর শুরুতে আমি ধন্যবাদ জানাই আমার যারা দর্শক আছইন তারারে, আর বাদে ধন্যবাদ জানাই আমার যারা টিম মেম্বার আছইন, যারা কষ্ট করছইন তারা সব। আর বিশেষ করি আমরা যে নাটকটা আজকে করছি যে জিন সাধক, আসলে জিন সাধক বলতে ভুয়া, নাটকটা অইলো গিয়া একটা ভুয়া, কিন্তু শিক্ষণীয়, একটা শিক্ষণীয় জিনিস আছে। আপনারা সবাই দেখবা, সিলেটি লিমন YouTube channel subscribe করবা, সাথে থাকবা। আর আমরা সুন্দর সুন্দর নাটক আমাদের চেষ্টা করমু দেওয়ার লাগি। আর বিশেষ করি একটা কথা আপনারা রাখবা যে নাটক মানে অইলে কিছু শিখতা, আর আমরা কিছু দিতাম। তো আশা করি আমরা কিছু দিতাম পারছি নি না পারছি না, আপনারা কমেন্টে জানাইবা। আর আমরা যদি কোনো ভুল ত্রুটি হয়ে থাকে, তাও আমরা কমেন্টে জানাইবা, আমরা যাতে সংশোধন করতাম পারি। তো আশা করি ভালা থাকবা, সুস্থ থাকবা। আর আমরা সবার পক্ষ থাকি, টিমর পক্ষ থাকি আপনাইন্তরে জানাই আন্তরিক শুভেচ্ছা অভিনন্দন। আমরা মেম্বার সাহেব, খালাদ সাহেব কুন্তা কইবা? না, আমি আর কিছু কইয়ার না রে বা, আমার কোমর ভাঙ্গি গেছিল, অতদিন থাকি বেমার আছলাম, বুঝছো নি? আর নাটক বাটক কিছু করতাম পারছি না। অখন আল্লাহর রহমতে কোমর খানটা সুজা অইছে। অখন থাকি তুমি জানো, লাইক, কমেন্ট আর সাবস্ক্রাইব আর বেশ করি দেখবা, যাতে আমার কোমর খানটা ঠিক অয়। সালাম আলাইকুম। দেখবা সব, খুব আসসালামু আলাইকুম।